약물 사다리 비염약 뭐부터 쓰나? 가을 알레르기 이겨내기. 비염 생활관리로 안 잡히면 약을 사용. 1단계. 2세대 항히스타민 세티리진, 팩소페나딘 등. 졸림 적고 콧물, 재채기 완화. 2단계. 비강 스테로이드 플루티카손, 모메타손. 코 막힘에 가장 강력. 매일 코 바깥벽 향해 분사. 3단계. 비강 항히스타민 또는 복합 스프레이 아젤라스틴과 스테로이드. 충혈 제거 스프레이는 3일 이내만. 개인 질환 복용약은 의사 약사와 확인.